하겠습니다. 하나님 감사합니다. 우리에게 말씀을 주시니 감사합니다. 우리의 귀를 열어주셔서 듣게 하시고 마음을 열어주셔서 감동하여 주시고 이 말씀을 붙들고 하나님 말씀에 순종하기를 결단하는 의지를 우리에게 허락하여 주시옵소서. 전하는 자나 듣는 자가 모두 말씀의 권위 앞에 엎드립니다. 주님께서 말씀하시고 깨닫게 하시고 순종하게 하여 주시옵소서. 예수 그리스도 이름으로 기도합니다. 아멘. 자, 오늘은 심음과 거둠의 원리라는 제목으로 말씀을 나눌 거예요. 뭐라고요? 심음과 거둠의 원리. 자, 심는 대로 거둔다라는 말이 있잖아요. 심는 대로 거둔다는 말. 이 말은 교회만이 아니라 믿지 않는 사람들에게도 다 쓰여지는 말이에요. 예. 심는 대로 거둔다. 우리가 살아가는 동안 인생 전반에 걸쳐서 통용되는 원리이기도 하고요. 또 물질적인 측면에서 또 도덕적인 측면에서 다 적용되는 그런 질서이고 또 원리이기도 합니다. 자, 하나님이 노아에게 언약을 주실 때에 노아에게 이렇게 말씀하셨어요. 땅이 없어지기 전까지는 뭐라고요? 땅이 없어지기 전까지는 심음과 거둠이 그치지 않을 것이다. 뭐라고요? 심음과 거둠이 그치지 않을 것이다. 이렇게 말씀하셨어요. 하나님이 노아에게. 그래서 하나님이 이 약속을 지키시기 때문에 지금도 농부들은 씨앗을 심고 또 가을이 되면 추수를 기다리는 거예요. 예, 우리 지금 여름이잖아요. 이제 장마철 지나는 완전히 더운 여름인데 이 더운 여름이 지나면 가을이 되죠. 가을이 되면 추수를 하게 돼요. 예. 하나님이 노아에게 약속하신 것이 지금도 심음과 거둠이 지금도 계속되기 때문에 우리는 봄에 씨앗을 심고 가을에 추수를 기다린다는 거예요. 이 말을 바꿔 말하면 무슨 말이냐면 씨앗을 심지 않은 농부는 추수를 기대할 수 있다 없다? 없다는 거예요. 씨앗을 심지 않은 농부는 추수를 기대할 수 없다. 그리고요, 이 원리는 또 씨앗의 품종에도 적용이 됩니다. 무슨 말이냐? 콩을 심은 밭에는 뭐가 나요? 콩을 심었는데 막 바나나가 열려요. 그 돼요, 안 돼요? 맞아요. 콩 심은데 콩 나고 팥 심은데 팥 납니다. 예, 수량에도 그 적용이 되는데 무슨 말이냐면 많은 수확을 얻으려면, 많은 열매를 맺으려면 어떻게 해야 돼요? 많은 열매를 맺으려면 씨앗을 많이 심어야 한다는 거예요. 예, 많은 수확을 얻으려면, 많은 열매를 얻으려면 방법이 있는데 그 한 가지가 뭐예요? 씨앗을 많이 심어야 된다는 거예요. 썩기도 하니까 썩는 것까지 포함해서 더 많은 씨앗을 심어야 더 많은 열매를 맺는다는 거죠. 다른 방법이 없어요. 자, 이 원리가 무슨 원리예요? 심은 대로 거둔다라는 원리. 이 원리는 영적인 세계에서도 그대로 적용이 됩니다. 예, 무슨 말이냐면 영적으로 진실하고 성실하게 씨앗을 뿌렸다면 그 열매가, 아름다운 열매가, 많은 열매가 맺게 된다는 거예요. 뭐라고요? 진실하고 성실하게 영적인 씨앗을 뿌렸다면 추수할 때에 반드시 아름다운 영적인 열매를 맺게 된다는 거예요. 예. 7절 말씀 한번 보겠습니다. 6장 7절 안경을 썼어요. 자, 그 하반절에 사람이 이렇게 시작합니다. 사람이 하반절, 상반절은 앞부분, 하반절은 뒷부분, 짝 절반으로 나눠서 상반절은 앞부분, 하반절은 뒷부분이에요. 사람이부터 읽어보겠습니다. 시작. 사람이 무엇으로 심든지 그대로 거두리라. 다시 한번요. 7절이에요. 하반절이에요. 사람이 무엇으로 심든지 그대로 거두리라. 아멘. 거두리라. 자, 그러면 영적인 세계에 이 말씀이 어떻게 적용이 되는지, 영적인 세계에서
사람이 심는 대로 거둔다는 것이 어떻게 적용이 되는지 한번 살펴보도록 하겠습니다. 세 가지 부분에 대해서 이야기를 할 거예요. 첫 번째, 그리스도인의 사역에서 그대로 적용이 됩니다. 6절 말씀 한번 읽겠습니다. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 가르침을 받는 자는 말씀을 가르치는 자와 모든 것을 함께 하라. 이렇게 말씀하세요. 여기서 가르침을 받는 자는 어떤 사람이냐면 말씀을 배우는 사람이에요. 신앙생활을 어떻게 해야 하는지를 배우는 사람을 말하는 거예요. 자, 목회자가 성경의 가르침을 심을 때에는 가르침을 받는 자로부터 모든 좋은 것을 받는 것이 원리라는 거예요. 다시 한번요. 목회자가 성경의 가르침대로 심을 때에는 성경의 지식을 가르치고 그것을 지키게 할 때에는 받는 자로부터 모든 좋은 것을 받는 것이 원리라는 거예요. 그러니까 목회자는 영적인 좋은 것을 성도에게 주는 자가 되고, 가르침을 받는 자, 그러니까 성도들은 생계를 위하여 필요한 좋은 것들을 주는 자가 된다는 거예요. 다시 한번요. 목회자는 영적인 모든 좋은 것을 주는 자가 되고, 가르침을 받는 자는 생계에 필요한 좋은 것들을 목회자에게 주는 자가 된다는 거예요. 자, 디모데전서 5장 17절 18절입니다. 제가 읽어드릴게요. 잘 다스리는 장로들을 배나 존경할 자로 알되 말씀과 가르침에 수고하는 이들에게는 더욱 그리할 것이니라. 성경에 일렀으되 곡식을 밟아 떠는 소의 입에 망을 씌우지 말라 하였고, 또 일꾼이 그 싹을 받는 것은 마땅하다 하였느니라. 자, 목회자가 전력을 다해서 자기 사역에 몰두하고 회중에게 그 가슴에, 그 마음에 복음의 씨앗을 심고 있다면 생활에 필요한 물질을 거두는 것을 기대하는 것은 당연하다라는 그런 말씀입니다. 자, 그런데요, 이 말씀은 자칫하면 잘못 받아들여질 수가 있어요. 예, 중세 시대에 정말 그 중세 시대 교회는 쏟아져 들어오는 헌금으로 어마어마한 돈들이 교회로 쏟아져 들어왔어요. 그래서 교회가 엄청나게 엄청난 부를 축적했습니다. 많은 땅, 돈, 그림들, 할 것 없이 엄청난 부를 축적했어요. 그리고 그 시대의 성직자들은 그런 부를 당연하게 여기고 더 많은 부를 내 것으로 만들려고 엄청난 탐욕을 부렸죠. 엄청나게 탐욕스러운 모습을 보였어요. 그래서 중세 시대의 어떤 소설이나 이런 걸 보면 그 성직자들을 보면 막 이렇게 살쪄가지고 막 뒤룩뒤룩 살쪄가지고 막 그 음식을 막 되게 탐욕스럽게 먹는 그런 그림들로 그려지는 그런 모습을 볼 수가 있어요. 예. 교회가 그만큼 부유했고 성직자들이 그만큼 탐욕스러웠었다는 거예요. 여러분, 교회가 과도하게 부유해지는 것도, 목회자가 탐욕스러운 것도 옳지 않은 거예요. 예. 그런데 또 이 말씀은 다른 방향으로 잘못될 수도 있는데요. 목회자의 생활을 보장하는 것 하잖아요, 성도들이. 그래서 목회자의 생활을 보장한다는 이유로 성도들이 목회자를 이렇게 조정하려고 하는, 좌지우지하려고 하는 그런 모습이 있다는 거예요. 이런 겁니다. 아니, 내가 얼마나 고생해서 지금 돈을 벌어서 그걸 헌금으로 드린 건데 그것으로 월급을 받아서 생활하고 있는 거 아닙니까? 예. 돈을 받았으면, 금돈을 받았으면, 월급을 받았으면 값을 해야죠. 교회에서 원하는 대로 사역을 하십시오. 그러니까 교회에서 원하는 대로 그 설교를 해야 하지 않겠습니까? 이런 거예요. 그리고 그 요구에 합하는 대로 급료를 조정하기도 하는 거죠. 여러분, 교회가 과도하게 부유하게 되는 것이나 목회자가 탐욕에 빠지는 거 잘못된 거예요. 잘못된 겁니다. 또 그렇게 그 많은 물질을 누리면서 탐욕에 빠지면서 또 그 마땅히 해야 될 가르치는 일에는 또 소홀하게 되는 것, 잘못된 겁니다. 그런데 또 교회가 목회자에게 급료를 주는 것이니, 급료를 주는 고객이라는 거죠. 고객인 성도의 요구를 목회자는 서비스를 제공해야 되니까, 그 요구를 수용하고 지켜내라는, 이것도 잘못된 거라는 거예요. 자, 그러면 교회와 목회자, 가르치는 자와 가르침을 받는 자는 어떤 관계여야 하느냐? 코이노니아, 그러니까 짝의 관계여야 한다는 거예요. 짝의 관계.
자, 우리가 6절 읽었는데요. 가르침을 받는 자는 말씀을 가르치는 자와 모든 좋은 것을 함께 하라. 말씀을 가르치는 것도, 말씀을 가르치고 말씀을 배우는 것도 함께 하는 거예요. 또 말씀을 받은 자가 좋은 것을 가르치는 자와 함께 하는 것도 제공하는 것도 좋은 것들을 가르치는 자에게 제공하는 것도 함께 하는 거라는 거예요. 함께 하는 자, 짝의 관계라는 거예요. 목회자와 교회는, 가르치는 자와 가르침을 받는 자는 함께 하는 자라는 거예요. 앞서 잠깐 말씀드렸지만 이런 거예요. 가르치는 자는 가르침을 받는 자에게 무엇을 줍니까? 영적으로 모든 좋은 것들을 주는 거예요. 그럼 가르침을 받는 자는, 교회는, 성도는 생활에 필요한 좋은 것들을 그렇게 목회자에게 제공하는 거예요. 영적인 좋은 것들을 주고받고 또 생활에 필요한 좋은 것들을 주고받는 것이 교회와 목회자, 가르치는 자와 가르침을 받는 자의 관계, 코이노니아의 관계라는 거예요. 이걸 여러분 기억하셔야 합니다. 이걸 기억하셔야 합니다. 함께하는 관계예요. 함께하는 관계. 자, 또 우리가 참고해야 될 말씀 5장 17절 18절 디모데전서 말씀 제가 아까 읽어드렸는데요. 바울은 이 말씀을 통해서 말씀을 전하는 자를 뭐라고 비유하냐면 곡식을 떠는 소라고 비교합니다. 소에 비유해요. 그리고 또 뭐에 비유하냐면 일꾼으로 비유합니다. 소, 일꾼. 절대로 말씀을 가르치는 그 사람을 높이는 것이 아니에요. 다만 열심히 하는 소, 열심히 일하는 일꾼의 비유를 하고 있다는 거예요. 말씀 연구와 말씀을 실천을 돕기 위해서 열심을 가지고 애를 쓰는 사람이 말씀을 가르치는 자다라는 거예요. 그리고 말씀을 받는 자는 그 노고에 대하여 생활을 보전해 주는 것으로 답하는 거예요. 대가를 주고받는다는 느낌이 아니고요. 이렇게 영적으로 좋은 것을 주고 또 물질적으로 생활에 필요한 것, 좋은 것들을 이렇게 주는 것이에요. 함께 하는 것이에요. 그렇게 하면서 교회라는 영적인 공동체는 영적으로도 또 생활에서도 필요를 서로 채울 수가 있게 되는 겁니다. 이 원리가 중요합니다. 내가 가르쳤으니 너는 마땅히 나를 존경해야 돼. 이렇게 아니라는 거예요. 내가 가르치니 넌 나한테 대가를 지불해야 돼. 이게 아니라는 거예요. 우리가 하나의 공동체로서 영적으로 견고하게 세워지기 위해서 목회자, 가르치는 자는 마땅히 영적으로 좋은 것을, 모든 좋은 것을 계속해서 주는 일을 위해 열심을 내야 하고요. 그렇게 함께하고 하나가 되는 것이고요. 또 말씀을 받는 자들은 물질에, 생활에 필요한 것에 그 좋은 것을 함께 나눔으로써 그렇게 하나가 되고 그렇게 함께 세워져 가는 것이다. 영적으로 육적으로 그렇게 함께 세워져 가는 것이다. 채워져 가는 것이다 라는 겁니다. 기억하십시오. 자, 심음과 거둠의 원리 두 번째는 그리스도가 거룩하게 되는 것. 그리스도의 성결에서도 찾아볼 수가 있는데요. 8절입니다. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 아멘. 이 말씀은 성도의 생활을 밭으로 비유하고 있어요. 밭에 씨앗을 뿌리고 밭에서 열매를 거두잖아요. 그러니까 그리스도인의 성결은 우리의 생활이라는 밭에 어떤 씨앗을 심는가에 따라서 결정이 된다는 거예요. 그리스도인이 거룩해지는 것은요, 우리의 삶이라는 밭에 어떤 씨앗을 뿌리느냐가 결정한다는 거예요. 그리고 우리의 생활이라는, 삶이라는 밭에 뿌려지는 씨앗은, 심겨지는 씨앗은요, 생각과 행동이에요. 생각과 행동. 그러니까 육체를 위한 생각과 행동이 우리 삶이라는 밭에 뿌려지면, 심겨지면 어떤 결과를 맺느냐면 썩어질 열매를 맺는다는 거예요. 썩어질 것을 맺는다는 거예요.
육체를 위한 생각과 행동이라는 것이 여러분 무엇입니까? 육체는 뭐였어요? 타락한 본성, 옛사람의 습관에서 나오는 것들, 그 습관에서 나오는 것들을 육체라고 말씀드렸죠. 왜 우리의 생각과 행동으로 이 본성을, 타락한 본성, 옛사람의 습관을 우리는 마땅히 십자가에 못 박아야죠. 그 본성들을 하나하나, 그런 행동들을 하나하나 십자가에 못 박아야 하는데, 육체를 위해 육체의 씨앗을 뿌린다는 것은 이 본성, 타락한 본성, 옛사람의 습관을 오히려 그것들을 만족시키려고 한다는 거죠. 이런 습관들, 이런 생각들, 이런 행동들을 키워 나가는 거예요. 점점 더 키워 나가는 거예요. 이것이 육체를 위해요 심는 것입니다. 씨앗으로 심는 것은 생각과 행동이라고 말씀드렸는데요. 그래서 어떤 생각을 심느냐, 마음의 원한이나 불평을 심는 거예요. 불손하고 음란한 환상을 심는 거예요. 자기 연민을 심는 거예요. 이것이 뭐예요? 육체를 위해 심는 것이다. 원한이나 불평이나 음란한 것이나 자기 연민에 빠지는 것이 육체를 위해 심는 것이다라는 거예요. 기억하시기 바랍니다. 그리고 우리가 마땅히 기도할 시간인데 침대에 누워 있는 것, 절제를 잃어버리고 혈기를 내는 것, 육체를 위해 심는 것이라는 거예요. 여러분, 우리가 명심해야 되는 겁니다. 그런데요, 여러분, 우리가 매일매일 육체를 위해 심으면서 거룩한 열매를 맺는 것은 기대할 수 없는 일이에요. 매일매일 육체를 위해 심는데 어떻게 거룩한 열매를 맺느냐는 거예요. 자, 심음과 거둠의 원리, 거룩한 것을 심어야 거룩한 열매를 맺는 거죠. 육체를 위하여 심으면 썩어질 것을 맺는 거예요. 그런데도 우리는 매일매일 육체를 위하여 심으면서 왜 우리는 거룩한 열매를 맺지 못하는지 궁금해합니다. 궁금해하는 게 말이 안 되는 거예요. 여러분, 거룩함은요, 열매라는 사실을 기억하시기 바랍니다. 저나 여러분이나 똑같습니다. 열매입니다. 육체를 위하여 심으면서 거룩한 열매를 맺을 수 없습니다. 자, 씨앗은 행동과 생각이라고 말씀을 드렸는데요. 성령을 위하여 심는 것은요, 성령을 위한 생각과 행동을 하는 것이에요. 성령을 위한 생각과 행동이 심겨지면 어떤 일이 일어납니까? 어떤 일이 일어날까요? 자, 성령을 위해 심는다는 것, 성령을 위해 생각하고 행동한다는 것, 이런 겁니다. 성령을 자꾸 생각하는 거예요. 예. 자꾸 생각하고 성령을 좇아서 행하는 것입니다. 예. 성령은 뭐라 그랬죠? 새로운 본성을 말해요. 새로운 본성. 그러니까 성령을 위해 심는다는 것은 성령으로 인해서 새 사람이 된 본성을 쫓아서 생각하고 새 사람의 본성을 쫓아서 행동하는 것을 말해요. 이것이 성령을 위하여 심는 것입니다. 여러분, 우리는 우리 삶이라는 밭에 성령을 위한 씨앗을 심을 수가 있습니다. 어떻게 심을 수가 있어요? 우리가 책을 읽을 때, 교제할 때, 여가 활동을 할 때 성령을 위하여 심을 수 있습니다. 어떻게요? 세 사람의 본성을 좇아서 책을 선택하는 거예요. 예. 그 기준으로. 육체를 좇아서는 우리 옛사람의 본성을 만족하는 그런 주제로 책을 찾겠지만 그것이 아니고 새 사람의 본성을 따라서 그에 합한 새 사람의 본성을 더욱더 이렇게 키워줄 그런 책들을 찾는 거죠. 그걸로 나누는 거죠. 교제할 때에도, 여가 활동을 할 때에도, 여가 활동을 선택하고 행하는 것에도 세 사람의 본성을 따라서 우리가 할 수 있다는 거예요. 그것이 성령을 위하여 심는 것이다. 또 이렇죠. 우리가 이제 개인적으로도 그렇고 공동체적으로도 그렇고 신앙 훈련을 참여하는 것, 이것도 성령을 위하여 심는 겁니다. 자, 우리가 다 함께 예를 들면 무슨 작정 기도회, 특별 새벽 기도회, 무슨 하여튼 이런 것, 교회 전체적으로 이렇게
참여하도록 하는 훈련들이 있잖아요. 거기에 적극적으로 참여하는 것이고요. 또 개인적으로도 그렇게 경건의 훈련에 참여하는 것이에요. 그것이 뭐라고요? 성령을 위하여 심는 것이다. 그리고 우리가 매일매일 기도하고 성경을 읽는 것, 또 주일 예배를 위하여 헌신하는 것, 이 모든 것들이 뭐라고요? 성령을 위하여 심는 것이다 라는 겁니다. 우리가 이렇게 성령을 위하여 심으면 그 결과로 거룩함이라는 열매를 맺게 되는 거예요. 반대로 성령을 위하여 심지 않으면 성령을 위하여 이런 일들을 행하고 이런 생각을 하지 않으면 거룩함이라는 열매를 맺지 못한다는 거예요. 맺지 못합니다. 여러분, 우리 그렇잖아요. 거룩함이라는 열매를 맺는 것, 우리 삶에 이제 거룩함이 드러나는 것이고, 또 우리의 삶이 하나님과 함께하는 것을 즐거워하고 기뻐하는 것, 충만한 것, 오늘 찬양한 것처럼 그 이제 거룩함이라는 열매를 맺는 것이잖아요. 근데 우리 간혹 이렇게 생각합니다. 그 은혜가 안 되는 것 같아요. 은혜가 안 돼, 은혜가. 왜 그럴까요? 어떤 조건이 만족되면 은혜를 받을 수 있습니다. 하지만 더 근본적으로 생각해 보세요. 우리가 성령을 위하여 씨앗을 심고 있는지를 생각해 보시라는 거예요. 우리가 성령을 위하여 씨앗을 심지 않으면 거룩함이라는 열매 맺을 수가 없습니다. 여러분, 저와 여러분 모두가 성령을 위하여 심는 일에 애쓰시길 바랍니다. 그러면 반드시 거룩함이라는 열매를 맺는데요, 풍성하게 맺을 수 있다는 것입니다. 자, 세 번째, 그리스도인의 선행에서도 심음과 거둠의 원리를 발견할 수 있는데요. 9절부터 10절까지입니다. 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이름에 거두리라. 그러므로 우리는 기회 있는 대로 모든 이에게 착한 일을 하되 더욱 믿음의 가정들에게 할지니라. 아멘. 자, 바울 사도는 개인의 거룩함에 대해서 말씀하시다가 이제는 교회나 사회 속에서 선행을 행하는 것에 대해서 말씀을 하시는데요. 선행, 구제하고 돕는 것, 이런 것들을 말씀하시는 거예요. 그런데 선행을 하는 데 있어서 낙심하거나 실망하지 말라고 말씀하십니다. 왜요? 왜냐하면 선행을 행하는 것은 때때로 불편하고요. 우리 마음을, 어떤 우리 상황을, 입장을 불편하게 만들기도 하고요. 때로는 실증이 나기도 하기 때문에 그렇습니다. 그래서 뭐라고요? 낙심하거나 실망하지 말라는 거예요. 선행을 하는데 아무런 결실을 맺지 못한다고 느낄 때에 여러분, 우리는 쉽게 의욕을 잃어버리고 자포자기한 그런 심정에 빠지게 됩니다. 아니, 내가 이렇게 선행을 했는데 왜 아무런 일도 일어나지 않지? 아무런 보상도 없는 거지? 라고 생각하면 자포자기하게 되는 거예요. 하지만 여러분, 사도 바울이 뭐라고 합니까? 낙심하거나 실망하지 말라고 하죠. 왜요? 선행도 심음과 거둠의 원리가 작용되는데요. 그래서 착한 일을 할 때 마치 씨앗을 심는 것처럼 해야 한다는 거예요. 씨앗을 심는 것처럼. 씨앗을 심었는데요. 선행을 씨앗을 심는 것처럼 그렇게 심고서 지치지 않으면, 잠시만요. 지치지 않으면, 지쳐서 낙심하지 않으면 때가 이를 것인데요. 때가 이르면 반드시 열매를 맺게 된다는 거예요. 다시 한번요. 선행의 씨앗을 심고서 지치거나 낙심하지 않으면 때가 이를 것인데 그러면 열매를 맺게 된다는 거예요.
그런데 여기 선행에 대해서 말씀하시면서는 심음과 거둠의 심음과 거둠의 원리에서 더 구체적으로 한 걸음 나아가는데요. 심음과 거둠 가운데 때를 기다리는 것이 필요하다 이렇게 말하세요. 때를 기다리는 것이 필요하다. 예. 선행을 하는 데만 그렇지 않습니다. 사역에도 마찬가지입니다. 사역에 전념하고 애를 쏟은 후에도, 사역에 그렇게 심은 후에도 때를 기다려야 한다는 거예요. 거룩하게 되는 일, 성화되는 일에도 심은 후에 때를 기다려야 한다는 거예요. 선행하는 것도 마찬가지고. 여러분, 그런데 때를 기다리는 것은 힘이 드는 일이에요. 낙심하고 지치기 쉽습니다. 하지만 우리가 알아야 할 것은 반드시 때가 오는데요. 그때가 되면 반드시 열매를 맺게 된다는 거예요. 우리의 사역이나 우리의 선행이나 우리가 거룩하게 되는 것이나. 지치거나 낙심하지 말라. 우리 교회 가운데 심음과 거둠의 원리를 기준으로 판단할 때 여러분, 조급함이라는 것이 참 어려운 부분인 것 같아요. 때를 기다리는 것이 힘들기 때문에 이 조급함이 문제가 되는데요. 때를 기다리다가 지치기가 쉽기 때문에 그래요. 때를 기다리다가 지치기가 쉬워요. 하지만 우리가 사역함에 있어서, 거룩하게 됨에 있어서, 또 선행을 행함에 있어서 오래 참고 기다려야 하는데요. 힘이 드니까 어떻게 해야 되느냐면 기도하는 거예요. 기도함으로 성령을 의지하고 성령께서 인내하게 하시는 것으로 힘을 얻고 능력을 얻어서 끝끝내 기다려내는 거예요. 우리 힘이 아니라 성령의 힘으로. 그렇게 우리가 그때를 끝끝내 기다려내게 되면 그 달달한 열매를 우리가 감사함으로 맛볼 때가 반드시 온다는 겁니다. 반드시 온다는 거예요. 여러분, 우리 아이들이 방학을 했습니다. 예, 그래서 이제 우리 아이들 시간이 참 많아요. 에너지는 막 넘치는데 뭐 그걸 해소할 데가 없죠. 그래서 제가 생각을 냈는데 아이냐고 이한이를 데리고 새벽 기도에서 돌아오는 대로 지옥 훈련을 시작합니다. 벌써 시작해가지고 3번 했어요, 4번 했어요. 지옥 훈련을 하는데요. 뭐 3번, 4번밖에 안 했는데 10번 했다고 합니다. 힘들었나 봐요. 말은 지옥 훈련이지만 아이들하고 한 30분에서 1시간 뛰어노는 겁니다. 그런데요, 이 지옥 훈련을 통해서 우리 아이들에게 알려주고 싶은 것이 있어요. 예, 뭐냐면 목표를 가지고 훈련을 하면 그 목표에 가까워진다는 거예요. 이 원리를 좀 아이들이 몸으로 깨달았으면 좋겠어요. 그래서 일단 눈에 보이는 거, 잘 보이는 거 체력 훈련이라는 방법을 택해 보았습니다. 어떻게 하냐면 뭐 복잡하지 않아요. 먼저 그 운동장에 도착하면 간단하게 체조를 하고요. 운동장 한 바퀴 이렇게 걷습니다. 예. 그리고 한 바퀴를 돈 다음에는 느린 속도로 한 4분의 1 정도 뛰고, 그 다음에 4분의 1 정도는 다시 걷고, 또 4분의 1 정도 다시 느린 속도로 뛰고, 또 4분의 1 걷습니다. 그 다음에 또 잠깐 쉬었다가 물도 마시고 잠깐 쉬었다가 뭐 런지 이렇게 하는 거 있죠. 이렇게 런지도 조금 하고요. 그 다음에는 이제 10m 정도 이어달리기를 한 5번에서 10번 정도 해요. 그러면 지옥 훈련이 끝납니다. 예. 자, 제가 애들에게 약속했습니다. 방학이 끝날 때까지 우리가 계속하면 너희가 학교에 갔을 때 친구들 중에서 달리기를 제일 잘할 수 있을 거라고 그렇게 약속을 했습니다. 그대로 될 거예요. 예. 여러분, 우리 신앙에도 훈련이 필요합니다. 예. 새로운 본성을 따라 생각하고 행동하는 것, 이걸 뭐라고 했죠? 성령으로 심는 거라고, 성령을 위하여 심는 거라고 했죠. 성령을 위하여 심는 훈련이 필요하다는 거예요. 예. 우리가 이 훈련을 할 수 있으면 장담컨대 여러분, 우리 교회가 감당하는 모든 사역에서 좋은 열매를 맺게 될 겁니다.
우리의 삶이 거룩해지는 것에서 거룩함이라는 열매를 우리가 삶에서 맺게 될 겁니다. 그리고 우리의 선행이 좋은 열매들을 맺게 될 거예요. 그래서 여러분, 우리가 앞으로 계속해서 영적인 훈련을 계속해 나갈 것이에요. 우리가 이제 전반기에는 전도의 훈련을 해왔죠. 이제 말씀을 묵상하고 나눈 훈련을 시작했는데요. 우리가 앞으로 계속해서 영적인 훈련을 해 나갈 것입니다. 물론 열매를 맺기까지, 우리가 씨앗을 뿌리고 열매를 맺기까지 때를 기다리는 시간이 필요합니다. 그 시간 동안에는 지치지 않고 낙심하지 말아야 하겠지요. 어떻게요? 기도함으로 성령의 도우심을, 역사하심을 구하면서 지치지 않고 때를 기다릴 수 있는 것이지요. 하지만 반드시 그 때가 올 것인데, 그러면 여러분, 우리가 성령을 위하여 뿌린 씨앗의 그 달콤한 열매들을 실컷 맛보게 될 것입니다. 여러분, 분명히 그렇습니다. 우리 함께 성령을 위하여 씨앗을 뿌리고 또 그 때를 기다려 마침내 달콤한 열매를 맺게 하시는 그 귀한 경험들을 우리가 함께 해나가시기를 축원합니다. 기도하겠습니다. 사랑의 하나님, 참 감사합니다. 우리를 사랑하셔서 하나님의 귀한 말씀을 우리에게 주시니 참 감사합니다. 하나님, 우리가 심음과 거둠의 원리를 우리 영적인 세계에서도 적용해 나가기를 원합니다. 성령을 위하여 심는 자들이 되게 하여 주시옵소서. 성령을 생각하고 성령의 것, 그러니까 새로운 피조물로서의 그런 생각과 행동을 그렇게 구하고 또 계속해서 생각하고 행함으로 그렇게 우리가 우리 사역에서 열매를 맺기를 원하고요. 또 그렇게 우리가 거룩해지는 것에서 열매를 맺기를 원하고요. 또 그렇게 우리가 선을 행하는 것에서 열매를 맺기를 원합니다. 하지만 그 때를 기다리는 것, 씨앗을 뿌리고 열매를 맺는 것이 어려운 일일 것인데, 하나님의 성령께서 우리를 항상 도우셔서 우리가 오래 참고 인내함으로 하나님의 그 때를 기다려낼 수 있도록 우리를 붙드시고 인도하여 주시옵소서. 그리고 마침내 그 때가 되었을 때 그 열매의 달콤함을 충만하게 누리며 하나님께 감사하며 영광을 돌릴 수 있도록 주여 역사하여 주시옵소서. 예수 그리스도 이름으로 기도합니다. 아멘.